哈，讚讚讚！大開眼界袂歹，哦，大開眼界，增加智慧啦。好學近乎智啦，好學的較有智慧，按呢就對哩。啥物叫做聰明？聰是彼個做耳孔，明是目睭。啊，咱會閣經過哦，有智慧就對啦，有智慧，嘿嘿，袂歹袂歹，嘿，智慧做主人，啊，聰明彼個做哦幫忙的，做幫忙的，吼，做助手，助吼，嘿嘿，哦，這日本的呢，這這日本的，啊，這這咱中國的呢，哦，這中國的，這咱中國的，啊，這嘛咱中國的，哦，這攏寶貝呢，恁沙尪啊！哦，彼攏翕的，翕甲遮媠的。你佛教的我當人做甲遮，彼個真有心人欲起彼廟，啊真有心人欲起彼廟，啊起的足困難的，啊我都克服無簡單的。嘿嘿嘿嘿，嘿嘿嘿。